माय डियर व्यूअर्स एंड लार्नार्स नमस्कार। आज ये भिडिओटर जुगे नम्बर बेलेन्सर व्यवहार सम्पर्के जानवर चेस्ा कर लार्णिंग आउटकम क्या हम संख्यार चरण संख्यार गणना संख्यार तुलनाकरण जोग और वियोग। नमस्कार, आज आम नम्बर बेलेन्स मिनिर सहयोग किदरे छात्र छात्रीक कण ला छ संख्या धारणा संख्यार तुलना जोग वियोग शिकाव पारि सेइ बिषये आम आज जानिबले जत्न करिम। प्रथम श्रेणी छात्र छात्रीर बाबे संख्यार चिनाकी संख्यार तुलना जोग वियोग एटा हल नम्बर बेलेन्स मिनि। प्रथम आम लगे ये हल बेस तो आम ये प्रथम समान ठाई बहुत लगे तार पे आम ठीक ये इतना सुम लगे यार पड़ बेलेन्स तो आम ये इतना बहुत लगे बहाय पिनी आम लक्ष्य कर फुटा एट आई फुटा तो मजरे ये सुम लगे आम ये सुम इतना मैं सुम दिल एडाल फुटार मजरे इतना आम ये बस्तु तो ये लग इतना आम देखिल बेलेन्सते आज बस्तु समान आदि समान नाथा तबूर आसमी बेलेन्स तो ठीक कर लो पारो। यार पिछत आम ए बीटबूर बाबूर आम इतना कटाम लग पारो यह बहुत लो पारो इतना प्रथम आम इतना कण कण शिशुसक छात्र छात्रीसक संख्यार धारणा दूर संख्या चीकरण इतना जनेक वन टू थ्री फोर फाइव सिक्स सेवेन एट नाइन टेन आसे आम संख्याब छात्र छात्रीसक धारणा दूर चीन करो छात्र छात्रीसक आम यह कब पारे तुम लोग फोर चार सुम दियासन तर छात्र छात्री चीनी पाले ये फोर सुम आको जो कौन यू तुम लोग दियासन छात्र छात्री कहते जो संख्या चीनी पाए थ्री तीन चीनी पाले इतना सुम ये आम छात्र छात्रीसक संख्या धारणा दी पार इतना आम संख्यार तुलना किदर छात्र छात्रीसक शिका लगे सभी विषय जानवे जत्न करूँ इतना प्रथम यू हाथ सुम इतना इतना पाँच दिल इतना आम देखिल जीपिने हाथ दीजिए एपिने कि तलपिने गई मैं तल ले गई ऊपर आस तमें बेलेन्स तो समान ना ये आम तुला श्रेणी धरू यू समान ना एपिने बेसि गधुर एपिने मदल तार मैं आम कि जानल हाथतक पाँच सौ पाँचतक हाथ डांगर यार आम दुफाले छिल इतो छो सिक्स तार मैं कि देखी आम एक समान आज बेलेन्स तार मैं कि छान छिने छोटी एदू दु पार्टी चार दिल और इपिने दिल तमाम छदूर कर पार जो आम एपिने छो तो आम एपिने वन जो आम छा दूँ तुम एक दुई
তিনি চারি পাঁচ ছয়। তাৰমানে কি হ'ল, এতিয়া আমি দেখিলোঁ সমান হ'ল, তাৰমানে ছয় ইয়াত একত ছটা দিলোঁ আমি, ইয়াত ছয়তে আছে, তো বেলেঞ্চটো সমান আছে। এতিয়া আমি যোগ কিদৰে কৰিব লাগে ছাত্ৰ ছাত্ৰীক যদি আমি শিকাব বিচাৰোঁ, তেনেহ'লে আমি এইদৰে কৰিব, ধৰা আমি তিনিৰ লগত পাঁচ যোগ কৰিলে কিমান হয়, তেতিয়াহ'লে আমি কি কৰিব লাগিব, তিনি যোগ পাঁচ সমান কিমান হ'ব। এইপিনে আমি কি কৰিব লাগিব, আমি ইয়াত পাঁচত প্ৰথমে দি চাওঁ সমান হৈছে জানো নাই হোৱা। এইদৰে তাৰমানে ট্ৰায়েল এণ্ড এৰৰ মেথডত কৰিব লাগিব, তাৰমানে চেষ্টা কৰি যাব লাগিব, পাঁচত দিলোঁ নহ'ল, এতিয়া আমি কি কৰিম ছয়ত দিলোঁ তেতিয়াও বেলেঞ্চটো সমান নহ'ল, তেতিয়া আমি কি কৰিলোঁ সাতত দিলোঁ তেতিয়াও নাই হোৱা, তেতিয়া আমি কি কৰিম এইদৰে আমি আঠত দিলোঁ ল'ৰা ছোৱালীক ছাত্ৰ ছাত্ৰীক কম যে এইদৰে আমি, এতিয়া দেখিলোঁ আমি ঠিক আছে, তাৰমানে আমি জানিলোঁ তিনিৰ লগত পাঁচ যোগ কৰিলে কিমান হ'ব আঠ হ'ব। এইদৰে আমি আৰু উদাহৰণ ল'ব পাৰোঁ, এতিয়া আমি দিছোঁ ইয়াত এইফালে একফালে দিলোঁ আমি ওৱান আৰু টুত দিলোঁ, এতিয়া তাৰমানে একৰ লগত দুই যোগ কৰিলে কিমান হ'ব, তো আমি এইদৰে কৰিব পাৰোঁ, আমি যদি একতেই আমি একতেই আমি দিলোঁ এক, এইদৰে আমি কেইবাটা দিব পাৰোঁ এইদৰেও কৰিব পাৰোঁ, দুটা দিলেও এতিয়া বেলেঞ্চ হৈছে নেকি নাই হোৱা, তিনিডাল তিনিটা যেতিয়া দিলোঁ অঁ সমান হৈ গ'ল, এতিয়া বেলেঞ্চটো সমান হৈ গ'ল, তাৰমানে কি একৰ লগত দুই যোগ কৰিলে কিমান হ'ব, ইয়াত কেইটা আছে একত তিনিটা একে কি হয় তিনি, তাৰমানে এইদৰে আমি দেখুৱাব পাৰোঁ। এতিয়া আমি বিয়োগৰ ধাৰণাও দিব পাৰোঁ, বিয়োগ ধৰা হ'ল ছয়ৰ পৰা দুই বিয়োগ কৰিব লাগে, এইপিনে আমি ছিক্স দিলোঁ, ছিক্সৰ পৰা কিমান বিয়োগ কৰিব লাগে দুই বিয়োগ কৰিব লাগে, ছয়ৰ পৰা দুই বিয়োগ কৰিলে কিমান হ'ব, আমি ইয়াত দুই দিলোঁ সমান হৈছে জানো নাই হোৱা, তেতিয়া আমি কি কৰিম আমি কিমানত দিলে এতিয়া সমান হ'ব, তেতিয়া ছয়ৰ পৰা দুই বিয়োগ কৰিলে সিমানেই হ'ব, তেতিয়াহ'লে আমি প্ৰথমে তিনি দি চাওঁ নাই হোৱা, তাৰপিছত আমি এইবাৰ কি কৰিম চাৰিত দি চাম, এতিয়া কিছু সমান হৈছে, তাৰমানে কি ছয়ৰ পৰা দুই বিয়োগ কৰিলে কিমান হ'ব চাৰি হ'ব। আমি এইটো থেংকছ ফৰ ৱাচিং, ষ্টে কানেক্টেড, যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ ভিডিঅ' নটিফিকেশ্যন অৱগত পাই যাব, থেংক ইউ ছ' মাছ।